자연스럽게 제가 찍어갖고 잘 편집해서 올려드릴게요. 네. 대만으로 비행기세 비싸죠. 보내줘봐요. 네. 크기를 시간을 못할 텐데. 아, 또 있어. 아, 그것은 못 마실 것 같아. 엄청 빠르시네 혹시. 멋지네요. 필라 테이프 붙이면 그 얼마나 만에 붙여야 해요? 특별하게 수명이 이게 정해놓은 게 아니시고. 그러게요. 이 나무가 울창해갖고 안 보이는구나. 좀 가까이 가야. 이거 멋지네. 네, 그러게요. 낮아요. 네, 봤어요. 이거 성이 많아요 지금. 그러니까요. 지금 어마어마하게 빠진 거예요. 비누는 있었던 것 같기도 하고. 예, 칫솔 치약 비누 있으시면 그냥 준비해서 가져가시죠. 좋죠. 오코노미야키 괜찮아요? 네, 괜찮아요. 이 사람이 많이 오시네. 레몬 넣는 거니까. 와사비를 그걸 다 넣는 거야? 그러니까 와사비 다 넣어도 되고 와사비 취향대로 그냥 풀어서 와, 먹어도 되고 대단하다. 그걸 다 넣어보고. 얘네도 그러니까 섞어 먹는 게 있나 보네요. 섞어보면 이렇게 뿌려가지고 그냥 이거 밥이랑 이거랑 한 잔씩 하나씩 물은 낱개로 된 거하고 큰 것도 좀 사야 될 것 같은데? 맥주 형님 나무새우 썼어요? 숙성이 됐어요? 뭐? 젓가락. 괜찮아요. 나무 쓰시네. 여기는 좀 다른지 젓가락 여기 밑에 놔둘게요. 젓가락 여분 더 있어요? 있어요. 한번 주세요.
220m에서 우회전. 이야. 한돌이? 5초요? 아니. 안정적인 거 전제까지 두분 다. 네, 출발. 어이구 날씨 좋다. 네. 예, 출발하세요. 어우 진짜 빠르네. As the rays fall, 'cause the sun is gone, and I feel that I'm looking in. So I divide my time up as best I can, and I know that I'll never win. And so when I'm scared, I feel alone. My heart just wants to live it on. 죽어요 이제 못 꺼내 못 꺼내. So if I light 'em up and I smoke 'em down, but I still feel like I don't fit in. 'Cause it's a must that I have your trust, and I always seem to win. And so when I'm scared, I feel alone. My heart just wants to live. And some say there are many other questions, and some say in any
die. So the sun is gone and I'm feeling strong, but I wanna live again. And so when I'm scared, I feel low. My heart just wants to live alone. My heart alone. 저희가 그랬어요. 그리고 하루에 무조건 한 캔씩 먹었어요. 근데 그게 좋은 버릇이 절대 아니에요. 좀 늦게 올립니다. 그래도 바로 가서 할 거라고 생각하지 마세요. 시간 걸려요. 아니 메일로 다 쏴드릴 테니까 원본으로. 우나님이 사실 많이 찍었어 이번에. 아 그래요? 아니야. 안 돼. 나 처음 찍어서 안 찍히더라. 내가 소리가 아닌가 보네요. 저기 소리 났던 게 대포나 총소리 같은데요? 서비스 정신. 우와.
아유 다 이거 짐 정리하려면 안 돼, 안 돼. 예? 아니 여기 찍어야죠. 그래도 뭐 예. 아 그냥 결국 그냥 현지에서 먹고 가야겠다. 그래요? 우남님 이거 와서 이거 드시래요. 예, 뭐 이것도 먹고 밥도 먹고. 맞아. 버리는 거보다. 아 근데 18대. 다 먹어보겠어. 근데요? 양은 없겠지. 근데 계란 하나 확실히 있다. 딴 거뭐 특별히 달라진 건 없는 거. 건더기 양. 건데 양이 와 달라졌는데요? 얼마나 비싸면? 가격? 이 큐 앞에서 왼쪽 빠져요. 이게 신용카드야? 신용카드예요. 연회비 얼마인데? 연회비 2만 원 정도에 연회비 왜 하냐?